ওই দেখউক্কা আপনারা, ইবা একটা গেলগি অউ যে, অউ বেমারে। আর ইবা ই যাত্রা দিলাইলো পানিয়ে। পানি। কুন যাত্রা সইতাম রে বাবা অকল, কও আমরা। চাউল নাই ঘরো। চাউল নাই ঘরো, ডাইল নাই। বাবা অকল দেখি। Welcome to Sylhet to London. Sylhet to London channel পরিবারর পক্ষ থাকি অভিনন্দন ও শুভেচ্ছা জানাই সবাইরে। একরে অবস্থা খারাপ চাচা, ওই দেখো। আপনি যাইতা কই? আমি বাড়িত যাইতাম, ওই দেখো আমার ডাইল চাউল লইয়া যাইতাম। ও আমার নৌকাটা অনো মাঝে থুইয়া যাইতাম, আমার নৌকাটা। আপনি চাইলে লইয়া যাইতা পারলাম না। না বো চাচাজি, যায় না ইবা। ইবা যাইতো না। ওই দেখো, আমি কত মেহনত কররাম। বুঝছো নি? আর মেম্বার সাব অকলে যেতা যেতা আনইন রে বাবা অকল, ইতা তো সারা গাইব মারি দে রে বাবা অকল। আমরা তো পাই না বেটা। ওই যে এখন যে আপনাইনতর যে এখন বন্যা কবলিত এলাকা, হ্যাঁ। সরকার থাকি তো কুনতা পাইছইন নি আপনারা? জি না, পাইছি না কুনতা। হ্যাঁ, বান্দির বুয়া নকলা কথা। ওই যে গাইলে না, গাইলে না, নিলে বহুত মানুষ। সবে কও রে বাবা অকল। আপনি গাইলে না, নি, বহুত মানুষ। আমরা পাইছি না বা শুনা। আচ্ছা, বুঝছি, অথবা পাইবা, কারণ ইগু তো 2-3 দিন আপনাইনতর ধরি এই অবস্থা খারাপ না নি? জি, ওই। কয়দিন হইছে এই অবস্থা যে বর্তমানে পানির এই ভয়াবহ অবস্থা, কয়দিন হইছে? জি, ওই। কয়দিন হইছে? না বে। এক 3 দিন। আচ্ছা, 3 দিন। সরকারর তরফ থাকি নিশ্চয়ই আপনাইনতর ইগু যখন প্রশাসনর পক্ষে যাইব, প্রশাসনর তরফ থাকি নিশ্চয়ই একটা অনুদান আইব, আপনাইনতর ত্রাণ সামগ্রী দেওয়া হইব। তো এটা একটু সময়র দরকার, এগু একটু আপনারা 2-1 দিন অপেক্ষা করলে আইব সরকারর তরফ থাকি। আচ্ছা, শুকরিয়া আল্লাহ দরবারো। বাবা, আপনি কুনতা কইতা নি, আপনার যে এলাকার যে এমপি সাহেব আছইন অথবা ইউনিয়ন চেয়ারম্যান আছইন, মেম্বার সাহেব আছইন, তার উদ্দেশ্যে কুনতা কইতা নি? আমরা ইতার সম্বন্ধে পাইতাম কুয়াইবো ভাই, ইতারে লাগাল পাই না নু ভাই লাগাল। বুঝছি, মেম্বার আপনার এলাকার, আপনার মেম্বার তো লাগাল পাই না। মেম্বারও আছে। কুনতা কওয়ার দরকার নাই। আপনার যে ওই যে সাহায্য সহযোগিতার লাগি আপনাইনতর যে এলাকা যে এখন বর্তমানে বন্যা কবলিত এলাকা। জি অয়। ওটা কি? ওটা পাইতাম মানে আমরা ও কিলা পাইতাম অইতাম, আপনারা দেখো রে বা, বিচার করিয়া। আচ্ছা, ও বা। ওকে। বুঝছি। আপনারা দেখো বা ভাই। আচ্ছা, ওখানটা বুঝছি। প্রিয় ভিউয়ার্স, ঠিক আছে, এলাকা আমরা যেলা পাই বাটে, তেসা তাও আমরা গরিব মানুষ অকল। আমরা হকল গরিব মানুষ। আমরা যেলা পাই বাটে ওলা রে বাবা অকল কামটা করিও। বুঝছি। আল্লাহর হাওলা। আসসালামু আলাইকুম। কেন সিলেট সদর উপজেলার হাটখোলা, 2 নং হাটখোলা ইউনিয়নো আমরা এখন বর্তমানে অবস্থান কররাম। আপনার কিতা বাবা? আমার নাম আব্দুর রহমান। আপনি কিতা এলাকার বাসিন্দা নি? জি অয়, আমিও ফারর। চাচা, আপনে মনে করি যে বন্যা কবলিত বা পানিবন্দী অবস্থার মাঝে আপনারা দিনপাত কিলা যার? ইটা টেকা 6 আনা পানির তলে ঘর আছে। পানির তলে ঘর আছে। ঘর আছে। অবস্থা বেশি কাহিল। আপনার ফ্যামিলির সদস্য কয়জন চাচা? আমরা আটজন। ও, আমিও রোজগার। আমিও তার ছোটো মোটো সিএনজি চালাই। এই যে পানি, আপনার কিতা ও পানিরও বাইদি যাওয়া লাগে বাড়ি? হয়, হয়। পানি ইনো তো কম। আপনার ঘরর পানির অবস্থা কিতা? ঘরো মুড়িয়ে মুড়িয়ে পানি। চলাফিরাও ঘরো বইয়া। ঘরো বইয়া। ঘরো বইয়া। তো আইছি, আরক বেটার নামে বাজারো আইছি, ও গুয়াফান নিতাম। পানিবন্দী অবস্থায় আজকে 3 দিন যাবত খুবই কষ্টর মাঝে আমরার এই মুরব্বী চাচা এবং যুব সমাজর বিভিন্ন শ্রেণী পেশার ভাই অকল অসহায় মুখগুলা কিন্তু দেখরা। আমি ভাই আপনারে জিকাইতাম চাই, ভাইর নামটা কিতা আমরারে কইবা? আমার নাম উস্তাদ। আপনে কিতা করইন ভাই সাব? আমি খেত গিরস্তি করি। আপনার বাড়ি কুনানো কিতা ওই এলাকাত? ও আটখোলা। আপনার ঘরর বর্তমানে পানির অবস্থাটা কিতা? পানি আছে। পানি খুব বেশি পানি আছে? হয়, হয়। কতখান পানি অইবো? পানি ঘরো আছে পানি। মানে আপনার থাকার মতো কোনো উপযুক্ত জায়গা নাই? চৌকির উপরে থাকি আমরা। মানে চৌকির উপরে থাকইন। আচ্ছা, তো আপনার এই বর্তমানে আপনার এই পানিবন্দী অবস্থা, আপনার বন্যা কবলিত এলাকা হিসাবে আপনার বর্তমানে প্রভাবটা কিলা পড়ে? অবস্থা কিলা পড়ে? মানে প্রভাবটা যেলা আপনে মানে এই পানিবন্দী অবস্থায় আপনার কষ্ট দিন কষ্ট করি চলি আর কি। কষ্ট করি চলটা। তো এই বর্তমানে এই পানি অবস্থা আপনার পানির অবস্থায় আমি মেড়ি বান্ধিয়া ঘরো আছি। মানে আপনার ঘরর কোনো থাকার মতো কোনো জি, জি, না, আমি মেড়ি বান্ধিয়া থাকি। তো আপনারা কেউ কিতা সাহায্য সহযোগিতা কেউ করছেন? সাহায্য কেউ করার নাই ভাই। কেউ নাই? না। আপনার ফ্যামিলির সদস্য কয়জন আছে? আমার আটজন। তো যাদের ঘরবাড়ি মোটামুটি একটু উঁচু আছে, এরা মোটামুটি একটু বালা আছে, এবং ম্যাক্সিমাম এই ঘরবাড়িগুলা বর্তমানে পানির নিচে তলিয়ে গেছে।